자, 트로트 걸그룹 세컨드입니다. 큰 박수 부탁드립니다. 자, 나와주세요. 서성만들 여러분들! 안녕하세요! 반갑습니다! 안녕하세요! 박수 부탁드립니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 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 제공 및 광고를 포함하고 있습니다. 오늘 사상 초대해주셔서 너무 감사드리고요 지금 장안을 화제인 저희 노래 이 노래만 들으면 술이 절대 안 시한다는 그 술술이 술을 들려드릴 테니까요 여러분들 즐거우시면 박수 저희 노래 술술술 술 한잔 시원하게 들어갑니다 술이 들어간다 주 transform 어딜 하루 어떠신가요 모든 일이 슬슬 슬플리시나요 알 수 없는 이 놈의 인생 하나씩도 제자리에서 맴Life시나요 아! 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 기분도 좋고. 아! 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 사람도 좋고. 아이 need to get excited냅이니다. 짠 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 revision 술잔을 높이들어 건네하시라! 술 술 술 술 술이 뛰어갑니다. 술 술 들어갑니다. 기분 좋아서 어때 속이 살이사 어때 속이 뻥 뚫리게 시원합니다 술 술 술 술 술 들어갑니다 술 술 들어갑니다 기분 좋아서 어때 속이 살이사 어때 술 한잔 시원하게 들어갑니다 선정 파티 선정 파티 선정 파티 선정 파티 선정 파티 술이 들어갑니다 쭈쭈쭈 인생이 뭐 별걸있나요 모두 내려놓고 크게 웃어봅시다 한반뿐인 인생인걸 웃으면서 시원하게 한잔합시다 음 아하하하 기분도 좋고 아하하하 새롭도 좋고 알뜰달한 햇빙을 즐거랍니다 짠짠짠 짠짠짠짠짠짠짠짠짠짠짠짠짠짠짠! 짠짠짠짠짠짠짠짠! 술잔을 높이들어 건배하시라 아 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 술 술 술 술 술이 들어갑니다 술 술 들어갑니다 술 술 들어갑니다 기분 좋아서 행복해 속이 살이사 명세 속이 막 뚫리게 시원합니다 술술술술 들어갑니다 술술 들어갑니다 기분 좋아서 어때 속이 잘해서 어때 술은 자 시원하게 들어갑니다 술술술술 들어갑니다 술술 들어갑니다 기분 좋아서 어때 속이 잘해서 어때 술 한 잔 시원하게 들어갑니다 술 한 잔 시원하게 들어갑니다 술 한 잔 시원하게 들어갑니다 오샤아 오늘 서섭 마을 잔치인데요 제가 서섭매에 또 지인이 있어요 지인? 아 네 네 지인이 있어요 제가 친어버전 정정중 오빠라고 있어요 그래서 형이 여기 사신다고 했는데 그래도 이름이 정정중이니까 혹시 형은 정정대는 아니겠지 했더니 진짜 정정대래요 정정대님 어디 계세요? 정정대 오빠 정정대님 오셨어요? 오빠? 오빠가? 오빠가 참기름 좀 따고 있잖아 창기름 갖고 왔어요? 오빠 봐봐 서섭 멋쟁이야 구찌 모자까지 쓰고 너무 멋진 쫌 이따 주세요 참기름 쫌 이따 주세요 아 참끈 준비 오셨군요 아니 유명하신가 봐 유명하신가봐 여러분들 박수 세 번 한 번 쳐볼까요? 다시 시작! 짝 짝 짝! 자 온초강 함성! 자 이번에는 서성면 박수와 함성! 어르신들 즐거우신가요? 이제 본격적으로 한 번 놀아볼까 하는데요 여러분들이 즐거워하지 않으시면 저희는 30곡이 준비되어 있습니다 뒤에 가수분들 다 놀아보세요 여러분들 즐겁고 신나게 놀아보고요 오십견 있으시거나 각종 디스크 있으신 분들 오늘 일어서서 춤추시면 모두가 한방에 놨습니다 자 신나게! 저희 이제 이게 마지막 곡일 수가 있어요 여러분들 같이 신나게 즐겨주셔야 돼요 어 로또 주셨어요? 로또! 우와! 만약에 이게 되면 서성면에 조금 기부를 할게요 네 공식적으로 약속 드립니다 네 공식적으로 약속 드립니다 네 공식적으로 약속 드립니다 네 공식적으로 약속 드립니다 자 로또가 된다면 네 만약에 안 된다면 오빠 참기름만 한 박수 더 되겠지요 네 음악 주세요 신나게 오세요 신 dziewczyn 신나지않는 게 마지막 곡이 될 줄 같습니다 Ну 그니까 다 이렇게 이렇게 남자를 여자를 정말로 귀찮게 하네 처음에 사랑할 때 그 이름 씩씩한 남자였어 밤하늘에 별도 갈던 아줌마 믿어운 약속을 낳다 이제는 달라졌어 그 이름 나보고 다 해달래 애기가 되어버린 내 사랑 당신도 내 사랑 자 이번엔 남자 해보시면 다 같이 남자를 여자를 정말로 귀찮게 하네 남자를 여자를 정말로 귀찮게 하네 지금 이 자리에 계신 모든 분들 다들 행복하시고 부자 되시고 대박 나세요 내 사랑 당신은 내 사랑 당신이 왔습니다 내 나이가 어땠어 사랑에 나이가 있나요 나는, 내가 나아가 둘, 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 둘 그녀만이 너도 하나요 그녀만이 정말 내 사랑인데 그녀만이 정말 내 사랑인데 어떤 그녀만이 나는 여로 그녀만이 나는 여로 내 나이가 어땠어 사랑해 가득 찬한 날이 있었어요 어느 날 우연히 거울 속에 비춰진 내 목소리를 바라보면서 아라지! 뭐라고요? 세월 있더라 내 날이로 돼서 사랑하기 딱 좋은 날이 돼 한 입! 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 하나와! 한 입! 한 입! 한 입! 마트! 잘하라 보여! 사랑했어요 이 말 좀 나와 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 울러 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 빼는 가슴하고 연락선에 타고 가면 눈노라 뱀머리도 신이라서 트위스트 아름다운 울릉도 붉게 피어나는 동백 꽃잎처럼 아가씨들 예쁘고 둘이 먹다가 안아주고도 모르는 호바냥 울러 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 내는 처녀 가슴 오징어 같은 년이면 시집 가요 육지 손님 앞서와요 트위스트 나를 데려가세요 자 한 번 더 나를 데려가세요 나를 데려가세요 아니 괜찮아요 좋아요 좋아요 또 뭐 다른 정정배가 준거에요? 아니 세상에 우리 세컨드가 나오니까 봉권도 나오고 감사합니다 저 5만원 주신 오빠 어디있어요? 5만원 주신 오빠 우리 5만원 받았는데 서로 줬대 서로 5천원씩 모아가지고 낸거 아니에요? 감사합니다 오빠 그러면 깔끔하게 앵콜하고 가겠습니다 그래도 5만원을 받았기 때문에 앵콜 갈까요? 앵콜은 여러분들 저희 혼자 할 수 없어요 앵콜은 같이 만들어 가는거죠 박수치면서 짱 짱 그리고 여기 지금 앞에만 놀고 뒤에 어르신들 너무 재미없어 같아 어르신들 아는 노래 불러 볼게요 5,6,7 박수 짱 짱 짱 짱 이별 슬픈 곳이 산전거잖아 요거 같이 해볼까 하구요 앞에 분들은 뭐 좀 액션을 취해주세요 손이라도 잡든지 어깨라도 잡든지 좀 해보세요 사상매에 열정을 보여주세요 알겠어요 오빠 오빠 열정을 알겠어요 손이라도 잡아주세요 앞에 계신 분들 옆에서 이렇게 손 잡고요 네 손이라도 잡고 뒤에 어 우리 어머님들도 손 옆에서 이럴 때 손 한번 잡아보면 여러분들 온기를 한번 눌러주시고요 제가 서상매와 만세 한번 할게요 서상매 만세 서상매 서상매 파이팅 서상매 화이팅 서상매 파이팅 화이팅 잠깐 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 우리가 저 저번주에 내촌이었어요 내면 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 내면에 갔는데 아니 내면보다 반응이 없어요 서상매 어떻게 된거에요 내면한테 질거에요 자 다시 하겠습니다 네 서상매 말씀입니다 서상매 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 자 이제부터 같이 부르는 에코로 누가 부르는거다 에코로 여러분들이 부르는거에요 같이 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 랩을 많이 자 갈게요 박수치면서 자 자 음악주세요 박수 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 모습이 다 소리도 없이 이별 슬픔 무산정도자 잘 같아요 살이 있어요 눈물의 기저귀나 하루만 피난 살이 소름도 많아 그별도 잊지 못할 환자 TV여 영상도 잘 부를래요 아저씨 가슴을 피우네 이별의 무산정도자 같이 가죠 남성맞은 그렇게 됐어 자 2절 갑니다 서울 가는 시리엘차에 기대하는 젊은 다그네 시음 없이 일해나 보는 창밖의 기저귀나 슬픔 지난달이 지나 보니 그들의 눈치고 offen은 순전 메 förs 기저귀이네요 순전 ailed 그의 영혼을 통한 이별의 부산 장거장 나 고생하러 밖에 안 나와 딱 한 번 고생하러 가면 써봐 아! 수영아 고파! 4월 2일 밤 5월 4일 밤 5일 밤 5일 밤 5일 밤 5일 밤 4일 밤 한글자막 by 한효정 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 한글자막 by 한효정